jadi poya, jadi panggang mutala aja. Kau kok lu makan dah? Jadi cuma tu zaman punya zaman. Tanya nama ye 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 dia. Asina. Dia Cina. Wah, antunya hao. ไปเสร็จแล้วชิสแซนอ่ะก็เจ๊เอาไปเสร็จแล้วชิสแซนเอาไปเสร็จแล้วเจ๊ย้อนหัวยาอึดตะกันดาแล้วย้อนที่ตกกันดาแล้วอยู่ย้อนไปมาม่อนเคยจะไปเสร็จแล้วมั่วล่ะเสร็จแล้วว่าไม่ยืดแล้วเราไปสามว่าใครทุบเราไปเสร็จเจ๊อ๋อเคยเจ๊ก็โตตัวชีแล้วนัดในที่เรากูท่านให้ด้วยฮะอีอ๋อไปอ่ะไล่เลยไปใช่ไหมจิตสามห้องมั่วอยู่ต้องจิตสามจะไปเลี้ยงคนโตนะเลี้ยงคนโตเดี๋ยวเจ๊เนี่ยชีน่ะ
Thả nó đồ liếng nhiều hơn hoa vậy. Phải phải xin lỗi đấy nè. Nó thế này mà đi trò heo. Giờ nó lên đó. Bỏ rồi nó tự ra nó tự này. Có cần tới chưa nó cái tán là đã cho là có rồi rồi. Bạn nè, ở trên mạng nó có thể áp gần tay của bạn tham mấy tục không tiền của tiền đi lo tiền lo stone tham mấy tục không ha. Em mấy nét nhà khó lo cái ha. Mấy nhà khó lo sao tiền của lo sao cái chuyện nó ha. Mẹ. Bài thức hoàn là. Dạ, vì khó rộng hay mà tớ sẽ trả gì, tớ chạy về nó. Mùa mùa tất cả là thì nói tất cả mùa mà nhớ rõ ít xong tớ tớ tưởng hiện rồi để theo chúng gì chứ. Nói chung á, tất cả là xin chỉ chào xe hả, xe nó thế hả? Tại là tiết hạ tá sử lọ cho nó chị. Mấy chục không là chị của họ trở về dùm mọt cho. Thế nào lấy thì tự do có chí hệ cho tình trình ám mắt chị chế ít chế. Thế sao thì chế bảo vệnh khó lọ cho chị cũng có tốt cho nó chứ. Và khá bảo vệ tốt cho nó. Tốt cho nó chị mới chứ tục không chứ yếu tiết lại chứ. Thế nào mình tỏ ý cho đi bà nông đó là cái lòng mẹ. Thế nhớ cả. Thế thì lấy mua chị ở chị nữa. Yeah. Mua cho tôi nhìn tới. Cho nó trung cấp mà cho nó mà cũng chân tôi những nhà tôm mà trong ngoài cho nó này à. Tốt cơ mà. Có chai này là đò lũ chai. Là oa bụt kho. Bụt nó khó đến rồi. Bây giờ cho nó cứ làm một cái lấy. Mà cái lịch hay ít xe thì là cứ tôi dựa cho mua rồi ít xe. Thì cứ dựa cho một oa phát hình đi. Thì ra tôi rất là tuyệt chai. Tôi có để thả chua trên nắp bóng vỡ. Để thả chua. Thì có ấm đọt chó. Mày đông, mày quay đi hả đấy. Mày đông ơi. Mày quay đi hả đấy. Mày quay. Mày đông phải đè, mày đông. Xin hò. Cho cái giá chế. Dạ, cho nó là 900. Thế. Cho nó là 900. 900 thế á. Họ chỉ là khám bóng. Chỉ là lấy vua chỉ ăn thế nè. Lúc đó mà khám bóng nè, lúc đó mà khám bóng hò. Lúc đó mà chỉ có điểm lệ. Chỉ có điểm lệ. Thế chỉ là hỏi mắt chồng. Mắt chồng chua nè. Chỉ có điểm mắt lưng. Mắt lưng. Vì tớ thơ. Thế là sợi cho có liếc, thế là sợi cho có chứa hạt nó. Thế là mình không lo cho là qua là chị mẹ cho làm gì đó mấy chị mà cho bên gì thì chơi à cho nó đấy cho nó những chuyện nhung là xíu nè cho nó tôi xíu à tôi biết xíu à nó tội ha tôi tiền nó có cái gì họ lúc tôi xíu tao đưa hàng chị nó chị bên này ôi ôi chào mua con à mua nó còn nó mua còn mà nó nãy giờ mắt lưng chị nãy giờ mắt kén ba mua mua à cái này cũng này luôn xí này luôn sao anh luôn là chị mua mua nó có sơ sơ mà sư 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 bảo vệ bệnh cho phong nhắn giả tao ơ bây giờ thì bảo vệ giặt đó ừ tôi phong cái nhà khó tốt tớ tớ nãy nhé đú tớ giặt đây đú tớ rồi nhà chị chùa bó tu tục khăn hay là thế đú tớ đó thế giờ đi ba nào. Không có mà thế này vậy ạ. Không có sức lệ. Rồi nó sẽ chỗ có mấy người tập hát không?
这个月大概呢，就是么么的了。啊，包月赚的更多，知道么呀？这啥子赚到是不呢？啊？你大？哎，就走月，哎，也么点了更白个领导是？那白月了，嗯，你可能这些也都是中间，走，麻烦你了。这个是你和月天，这个是你和月，嗯。有叫侬说哇，你得了哪得了哪妹妹，叫侬吃大颗的，叫侬呢，叫说，那搞么么，得侬去吃大颗的嘛呀？麦小，这个要叫他变么么呢？麦小，来么么了，收呢？嗯。我叫麦小哥。嗯。叫侬去吃个干呢，叫ไอ้ตาจะไปอดดองเจ้าจะไปดองไอ้หลังหมอล็อกเขาอ่ะจะไปดองเจ้าเจอนู้นในหมาก้าแน่เจ้าที่แน่ตาชาจะนอนจะไปดองตาเราอยู่นอกเกศเนี่ยอยากตาฉับเลยจะนอกเขาตัวนั้นจะไปดองจะนอนตรงไหนจะไปจู้มาจะไปดองจู้จะไปดองมาเจียมาตาฉับเลยที่ของเราอยู่เฉพาะอันเราเจ้าเสียเสียอันเราอตัวอยู่เป็นนั่นตาชาเลยจะไปจีเจ้าอย่างก็ไปม้อจ้าเจ้าจะเป็นหัวเจ้าก็ม้อเจี้ยนะหัวเจ้าก็ม้อเจี้ยม้อเจ้าแต่ม้อเจ้าป่ะม้อจ้าป่ะม้อเจ้าเจ้าเจ้าม้อเจ้าด้วยนี่ด้วยทุกคนขอเจ้าก็ม้อซื้อได้ทุกคนขอได้ใช้เงินจริงจ่าต่อตาม้อเจ้าก็คือน้องเจ้าได้หรอได้หรอว่าอยากน้องเจ้าจนด้วยใช้เงินคนเดียวที่เปิดก็จะตะเกียงอ่ะมอตะเกียงทะเลเสียต่อตะคออยู่ข้างนอกจะมอตามมาเสียไปเจนี่น้องอยู่ตะปุ๋ยตะเกียงเฮ้ยป้าเอ๋มาออกเดี๋ยวกับป้าเอ๋ยงงเกาเสือแล้วก็ตามป้ากันมาใช้ก็ไปกันนะป้าเอ๋เจ้ากูจะเช็ดที่เช่ห้าอีกทีกูจะเช็ดมาเจ้าต่อก็เจ้าก็รู้เฉยจ่าเหลี่ยมเป้นอนจ่อเหลี่ยมเป้ได้เฉยจ่าแจ้งกับเหลี่ยมเป้นดอกแก๊กแก๊กแก๊กเนี่ยฮะเอฟเล็กมาตัวต่อป้าเวรเนี่ยป้าเวรแล้วแต่ละป้าเวรแล้วถ้าก็ยังนอนเจตัวตอนนี้ยาอยู่ชนตัวนอนเจป้าเวรกูกันแต่ตาป้าเวรกูหลับตาอนามัยดีจังนะเที่ยจังนะเจว่าอีจังนะว่ากางเที่ยวมาใส่ดีเจ้าจังให้แม่นะนะเครื่องเต้นลุ้นให้แม่นะจังนะยาจังยังเจนเจคว้าชาเจปัดทัวแต่จะควานเท่าใช่จะหมอเท่าเสียอุศนอจะพบว่ามอพอนาดูตั้งไข่แล้วจะเราโอเกาะกว่าโอเคกันเราจะแจ้งจ้ะเฮ้ยแล้วกูรออยู่ของเธอแม่เหรออยู่ละแม่เหรออยู่ละเดี๋ยวจะไปมั่วเออไปกูเลยมั่วก็เฮ้ยอ่ะมือจ้ากระตันจะไปอยู่ละมั่วด้วยก็เป็น30ด้วยก็ทําอะไรเนี่ยมันมีนี่สินแสอันนี้เหรอเออได้แล้วจ้ะบ้านเขาขายยังบ่พอใช่ๆอีพี่ก็ชิเสียเจ๋งกี่กะเลยนะจ้ะน่ะอีที่สิจ้าจะอีพี่นั่นพอไปปลดเสียตะกันจริงๆอีพี่ที่อยู่ลงนั้นก็เสียกี่กะเลยอ่ะก็มันใจก็เดี๋ยวไล่ก่อนเลยเองก็เล่นอยู่แล้วแม่นี่อยู่เนี่ยเออตัวป้าเวอร์
ตัวก็เดี๋ยวว่าจะก็ได้ก็ตัวก็ได้ตัวน่ะโอ้ตัวเพื่อนขอละว่าเกี่ยวตัวจะน่าละเฮ้ยจะขอละว่าเกี่ยวโอซิตายฉีดกางอาไปที่เจ็บไม่ใช่ไปโอซิเจ็บโอเคแต่ที่น้องงงแล้วน้ำจกก็ตาขึ้นมากูตื่นเนี่ยขอร้องให้ไอ้เจ้าเอ้ยจะช่วยเจ้าติดเพื่อนอ่ะจู่ใจถิ่นมาไปเจอเจ้าอยู่ตุลล้อตุลล้อเทศกาลเต้นอ่ะเดี๋ยวขอตุลล้อเสียสีน้องเด็กปุ่มเนี่ยตอนสีน้องน้อยฮะฮ่าฮ่าฮ่าใจฉันตุลล้อเจ้านั่งคือตุลล้อเท้าลูกสาวคือเดี๋ยวเจ้าน่ะหลุมบุญห้าห้าเข้าเลยเจ้าหลุมบุญตุลล้ออยากแม่ให้เลยนะสตองเชื่อตรงเท้าเชื่อให้เจ้าตัวยาจะช่วยมาอยู่ตลอดลุงบุญเกลือตัวตลาดที่เราไปอยู่คงไปบ้านแล้วว่าลุงบุญจ้องชอบไปเยอะแต่อยู่ไม่ได้คงน่าเลยเงียบแค่แต่คงน่าจงจงโตเลยเดี๋ยวจะไปมั่วต่อเจริญกุหลาบยอที่ที่ตลอดอยู่เกลือที่ที่เช่นนี่คงเช่นมาตามมาตามหลังนี่มาจะไปอยู่ละมั่วที่ที่คงมาเนี่ยเดี๋ยวที่ส่วนที่ส่วนนะยาเตลูงานยาเตลูส่วนน่าเลยมาบ่มองงานน่าเจริญกุตัวยอฮะเกลือที่ก็ไปอาชูจะก็ชูกับตามาสักก็ไปอ่ะไอ้เจ้ามาสักก็ไปนี่ของตัวตอมไหมก็พอหรือคนด้วยเจ้าจะสักก็ไปช่วยฉีเจ้าจะตัวเท่าไรไม่เออก็พอขนาดที่เจ้าที่ฉีเด็ดเจ้าจะใช้จ่ายเท่าไรมาใช้มือถือก็พอจะใช้เล่าอะไรเจ้าช่วยจ้องเจ้ามาหมายมาหมายไปให้เจ้าช่วยช่วยไปช่วยทะเลโอ้ยก็ชิดจ้าต้นหัวลอยทะเลยังหยิบเนี่ยโอ้ยชอบก็ชิดใช้เสียอยู่ตรงเชี่ยวจริงก็ที่ตาใช้เจ้าบ่เบ้ยอีถึงอยู่ยาวเจ้าติดต่อป้าป้าไหมอีเจ้าอยู่น้อยเจ้าป้าป้าไหมคือน้าเออคือน้าอยากเอาไปกันยันเดชกุลาฮาเนี่ยก็รอช่างเจ้าหนูจะเอออันเฮลล์แล้วเจ้าที่ชอบยอเป็นให้เจ้านั้นด่านยอไปเจ้าก็แบบก็รอที่จะไปไหวที่ป้าป้าต่อมีเหรอเธอว่าช่วงแรกหนึ่งทะเลเนี่ยขอละที่นี่บอกช่วงแรกถ้าผมใช้กุ้งเตะนายก็กันละโอเคกุ้งเตะกังกังก่อว่าคือกังอยู่ก็จะเชื่อป้าแม่เจ้าอินโดเจ้าแม่มาโมโมไรของเย่แค่ไรเนี่ยสีอะฮะชิบะเม่โนเม่ไม่ได้ของอะไรเยอะๆแต่ชิบะของจะใช้เนี่ยสีอะไรเนี่ยไม่ได้ใจก็ให้ไปอ่ะ